당해서 미안했습니다. 한 사람이 다른 사람을 사랑하는 일은 분명 미안한 일이 아닐 터인데 그대에게 건넨 제 모든 사랑은 모두 미안한 사랑이 되고 말았습니다. 그동안 사랑해서 미안했습니다. 그대라는 사람을 알고 난 후에 얼마나 많이 흐느껴야 했는지 그래서 내 남은 눈물이 모두 말라버렸는지 이제는 무척이나 덤덤해진 나를 보며 요즘 가끔 놀라곤 합니다. 이제는 어지간히 슬퍼서는 눈물이 나지를 않습니다. 사랑해서 정말 미안했습니다. 덧없이 주기만 했던 이 사랑에 마음에도 없이 받기만 했던 그대 얼마나 힘겨우셨겠습니까? 그간 정말 미안했습니다. 원하지도 않던 그대의 아픈 바지가 되어 홀로 헤매던 이 바보 같은 사람을 보며 그대는 또 얼마나 안쓰러워하셨겠습니까? 정말 사랑해서 미안했습니다. 하지만 사랑을 접는 것이 마음먹은 대로 되는 일이 아니겠기에 이 미련한 아이의 외사랑은 마음처럼 쉽게 접혀지지가 않아 앞으로도 기약 없이 이 미안함 그대에게 계속 건네야 할 것 같습니다. 그대 가슴 안에 내 작은 빈자리 하나 남아있다. 주어진다는 것은 방마녀 겨울이 와야 꼭 주어지는 것은 아니다 봄에도 그대와 나들이 갔다가
헤어질 땐 추워진다. 여름에 땀 흘리며 일하다가도 생색을 낼 그대가 없으면 추워진다. 지난 가을 책갈피에 간직했던 붉은 단풍, 노란 단풍을 들고 어느 것이 더 좋은지 물어볼 그대가 없으면 추워진다. 겨울이 와야 꼭 추워지는 것은 아니다. 하지만 그대가 곁에 없으면 그 어느 때보다 더 춥다.